একজন মানুষে ইলা পাইতা নায়, 150 বছর বয়স অইগেছে, চাচা মরবার লাগি রাজি অইছে। যেহেতু খানি উনি বন্ধ অইগেছে, অউ সময় ফুয়াইন্তে কইরা, "আমার আব্বারে দেখো রে বা, আরো কয়েকটা দিন নাকেদি পাইপ লাগাইয়া নি বাঁচাইছে।" তাইন ই সময় ইখান কইন না, বুলে, "ওডাইন আর ইবাদি লাগাইও না বে। যা বাঁচছি, বউত বাঁচি গেছি। এখন যাইবার লাগি পারলেও বা মেইন সুইচ আগুয়াইয়া দে।" মাতইন না কেনে? তো বুঝা গেল দুনিয়াত তনে যাইতেও রাজি না, আর দুনিয়াত কম পাইতেও, কউক্কা, কম পাইতে আর যাইতে রাজি না। ই অইলো 100-র মাঝে 99-98% মানুষর চিন্তা। 1% বা 2% মানুষ অইবা দুনিয়াত কুনু মতে জীবন কাটাই, পরকালর জগৎটা আমার যেন শান্তিময় হয়। তাও যদি 1% বা 2%-র তুকানিত যাইন, বেজার অউক্কা, ইনর মাঝে আমরা যতজন আছি, আশা করি, বুঝিয়ার না এক দুইজন বাদে, সব ইলানি ঠিক থাকমু করি। কারণ হি যে গড়র যেরা, এরা ই জমিনর মাঝে আল্লায় তারারে আলাদা মান মর্যাদা, আলাদা মন মানসিকতা দিয়াউ আল্লায় তারারে দুনিয়াত দান করিলাইছে। তারার লাগি তাহাজ্জুদর অক্ত ঠান্ডা লাগে না। আমার লাগি জুহরর অক্ত পানিয়ে আমারে অজু করতে সময় জানো দৌড়াই দে, খালি পানিত গিয়া ছয় আর ওলা বাড়ি মারে, খালি ফুসি ফুসি মারি দে। এশার অক্ত অইলে কয়, "রে বা মেসাব, যদি এশাখান বাদ দিলে ইতা শীতর দিনর লাগি তে বালা আছে।" বুঝা যায় তার অর্ডারে ইসলাম আইছে। মাত বুঝরানি বাবা ইয়ান? এখন বুঝিয়া থাকলে জবাব দিতে অইলো। 99% আর ইবাদি 1% বা ইবাদি 98, ইবাদি 2%। ধরি লাউক্কা 95 আর পাঁচে, সারায় মিলাইয়া যদি 100% অইন, ই 100%-র উদ্দেশ্য কিতা, বেহেশতো যাওয়া না দুজখো যাওয়া? জুরে মাততে অইবো। উদ্দেশ্য বেহেশতো না দুজখো? যেইন মদ খাইরা এইন বেহেশতো না দুজখো যাইবার ইচ্ছা? জি? ইচ্ছা কুনবায়? ইখান আস্তে কইন কেনে, বুঝা যায় উপরে পড়ি যায়। যে বেটায় মিছা মাতে তার উদ্দেশ্য কিতা, দুজখো জ্বলতো না বেহেশতো যাইতো? যে বেটায় সুদ খায় হে বেটার ইচ্ছা কিতা, বেহেশতো যাইতো না দুজখো যাইতো? যে বেটায় বিচারর নামে মানষরে মারিয়া খায়, ইগুর বেহেশতো যাওয়ার উদ্দেশ্য না দুজখো যাওয়ার উদ্দেশ্য? যেগিয়ে গরিবর হক মারিয়া খায়, ইগু বেহেশতো যাওয়ার উদ্দেশ্য না দুজখো যাওয়ার উদ্দেশ্য? বেড়া তো অখান। সাইনবোর্ড সুন্দর, কাম বালা নায়। নামে মুসলমান, কামে বেঈমান। মাতইন না কেনে? কথা ঠিক নি? নামে কয় আমি গরু গুস্ত খাই, শুয়রর গুস্ত খাই না। মিছিলো উঠিয়া কইবো গরু গুস্ত খাই, শুয়রর গুস্ত খাই না। আর এমন বাটে শুয়রর গুস্ত খাই, ই সময় তার গরু গুস্ত পছন্দ লাগে না। এমনে না খাইলে হবায় ঘুরাইয়া খায়। মাতইন না কেনে চাবো? একজন মুসলমানর বাচ্চায় শুয়রর গুস্ত খাওয়া, নজিস খাওয়া আর সুদ ঘুষ খাওয়া না বেশকম আছে? জুরে কইতে অইবো, সমান না বেশকম? অউটা যেলা হারাম, অউটা অলা হারাম। হুররিমাত আলাইকুমুল মাইতাতু ওয়াদ দামু ওয়া লাহমুল খিনজির। সবটি লাগি যেলা হারাম, নজিস খাওয়া অলা হারাম। তো অসুবিধা কিতা? অথচ মিছিল দিবো বেহেস্তো যাইতে। যে বেটায় মদ খায় তারে আন্দাইর নিয়া একদিন জিকাইন জানো বুলে, "সোনা ভাই, ভাই হুনি যা। অউ যে অত মদ খাইরে, হাছা করি ক বেহেস্তো যাইতে না?" মুখো আত দিলে কইবো, "আল্লার জন্য ভাই, ইতা আর কইস না রে বা। খাই আর জানর জ্বালায়, কিন্তু মুই বেহেস্তো যাইবার ইচ্ছা আছে।" বুঝা যায় কন্ট্যাক্ট করিয়া থইছে হউর বাড়ির লগে। তো বা যাইতে রেডি অইমু আর কইমু যে আমি আইয়ার, আর ইবাদি মুরগো রান রেডি অইবো। লা হাওলা ওয়ালা কুওয়াতা ইল্লা।